ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని యొక్క వాక్యం, ఆయన లేచి ఉన్నారు. మార్కు సువార్త 16వ అధ్యాయం 6వ వచనం. సజీవుడైన యేసును మీరు ఎందుకు వెతుకుచున్నారు? సిలువ వేయబడిన యేసును మీరు ఇక్కడ ఎందుకు వెతుకుచున్నారు? ఆయన ఇక్కడ లేరు, ఆయన లేచి ఉన్నారు. నిజమే, సర్వయుగములలో సజీవుడు మన ప్రభు అయిన యేసుక్రీస్తు. మృత్యుంజయుడు సమాధిని గెలిచి, మృత్యువును గెలిచి, మరణాన్ని గెలిచి, సాతాన్ని గెలిచి, ముద్రను గెలిచి ఆయన పునరుద్ధరణుడిగా తిరిగి వచ్చాడు. ప్రథమ ఫలముగా, చనిపోయిన వారిలో ప్రథమ ఫలముగా లేపబడిన మన ప్రభు అయిన యేసుక్రీస్తు మాత్రమే. ఆయన మృతుడయ్యారు కానీ సజీవుడై యుగ యుగములు జీవిస్తున్నారు. మీ కొరకు ప్రార్థించారు.